హలో ఫ్రెండ్స్, నేను 5 స్టార్ కుకింగ్ లక్ష్మిని. ఎలా ఉన్నారండి? బాగున్నారా? ఈరోజు వర్షాకాలం బాగా ఎక్కువ అవుతుందండి. రోజు వర్షాలు పడతా ఉన్నాయి. అందుకని పిల్లలకి జలుబు దగ్గు చేస్తూ ఉంటుంది కదా, అందుకని హోమ్ రెమెడీస్ వంటింటి చిట్కాలు చెప్తామని అనుకుంటున్నాను. నా ఛానల్ ఫస్ట్ టైము చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేయండి, వీడియో లైక్ చేయండి, షేర్ చేయండి. పక్కనే ఉన్న గంటను క్లిక్ చేస్తే ఆల్ వీడియోస్ వస్తాయండి. ఇప్పుడు నేను వామాకు రసము, పిల్లలకి దగ్గు జలుబు తగ్గుతాయండి 2-3 రోజులకి. వామాకుతో రసమును, వాము, శొంఠి, మిరియాలు అదొక పౌడరు, ఇంకొకటి తులసి, తేనె, మిరియాలు అదొక, పిల్లలకి తేనె వేసి కొంచెం మనం దంచేసుకొని ఆ రసం కూడా కొంచెం చప్పరిస్తే దగ్గు జలుబు వెంటనే తగ్గుతాయండి. 2-3 రోజులైనా పర్వాలేదు, కొంచెం పూట పూట పెట్టవచ్చు మనము ఎప్పటికప్పుడు చేసుకొని. అందుకని మన ఇంట్లో వామాకు చెట్టు, కొంచెం తులసి చెట్టు, ఒక అలోవెరా చెట్టు, అలాంటివి ఆయుర్వేద చెట్లు ఉంటే బాగుంటుంది అని అనుకుంటున్నాను. ఇప్పుడు చూసేసుకుందామండి. ఇదిగోండి, ఇది వామాకు. ఇది వేడి చేసుకోవాలి, ఇది వేడి చేసుకోవాలండి. స్టవ్ అంటించి వేడి చేసేసుకుంటే ఇలా 4-5 వేడి చేసేసుకున్నామండి. ఇవన్నీ రసం వచ్చేస్తాయి ఇలా పిండితే, ఇలా రసం వచ్చేస్తుంది. ఆ రసం తీసి పెట్టుకున్నాను చూడండి. ఇదిగోండి, రసం తీసేసాను. ఇది కొంచెం కొంచెం పిల్లలకి పట్టించవచ్చండి, ఉదయం సాయంత్రం అట్లా. అలాగే తులసాకులు చూడండి, ఇవన్నీ ఈ చిన్న రోట్లో వేసేసుకొని ఇలా దంచేసుకోవచ్చు. కొంచెం మిరియాలు అన్నీ వేసి దంచేసుకొని మిరియాలు, తులసాకు, కొంచెం తేనెలో ఇలా వేసేసుకొని కలిపి పెట్టేసుకోవచ్చు. ఇది తర్వాత ఇదిగోండి ఇంకొక చిట్కా, వాము, మిరియాలు, కల్లుప్పు, కొంచెం శొంఠి వేసుకోవాలండి. నా దగ్గర శొంఠి అవైలబుల్ లేదు, అందుకని అల్లం చూపిస్తున్నాను మీకు. ఇది సున్నంలో బాగా నాన్నిచ్చి ఎండబెడతారండి, అదే శొంఠి. మీకు దొరికితే మీ ఇంట్లో ఉంటే ఇలా చేసేసుకోండి. ఇది బాగా అన్నీ కలిపి వేయించేసుకొని, ఇలా అల్లం కాదండి శొంఠి తీసేస్తున్నాను, అన్నీ వేయించేసుకొని పౌడర్ కొట్టేసుకోండి. ఆ పౌడర్ కూడా నేను రెడీగా చేసి పెట్టేసుకున్నాను, మీకు చూపిస్తున్నాను చూడండి. ఇది కొంచెం ఇలా చిటికెడు పిల్లలకి వేసినా చాలు, లేదా కొంచెం గోరువెచ్చటి నీటిలో బాగా మరగనిచ్చి ఆ నీళ్లు వడకట్టేసి కొంచెం తాగించిన, కడుపులో ఏదన్నా కడుపు నొప్పి, కడుపు ఉబ్బరం, అలా గ్యాస్ట్రిక్ ట్రబుల్, కొంచెం పాలు తాగుతుంటారు కదా పిల్లలు, అందుకని ఇలా తగ్గిపోద్దండి. ఇది 2 సార్లు వేస్తే అన్నానికి ముందు కానీ అన్నం తర్వాత కానీ వేసుకోవచ్చు. ఇలాంటి చిన్న చిన్న చిట్కాలు మనకి ఎంతో ఉపయోగంగా ఉంటాయి, తెలియకుండానే మంచి ఉపయోగం ఉంది ఇవి. కొంచెం తేపులు వస్తున్నా కానీ పిల్లలకి మనమైనా వేసుకోవచ్చు, పెద్దవాళ్ళమి ఏం కాదు, బాగుంటుంది ఈ పౌడరు. ఎందుకంటే ఇది వెచ్చ చేసుకొని మనమంతా మిక్స్ చేసి పెట్టుకున్నామండి, అందుకని నిలవ ఉంటుంది, పాడు కాదు. ఇదిగోండి, ఇదేం వామాకు రసము, ఇదేమో అల్లం కాదు సారీ, తులసి, మిరియాలు, తేనె. ఇది ఇలా నాలుక మీద పెడితే పిల్లలు చప్పరించేస్తారండి. ఇది కొంచెం వేడివేడి అన్నంలో ఒక శొంఠి, వాము, మిరియాలు, కల్లుప్పు కలిపిన పౌడర్ అండి ఇది. కొంచెం వేడివేడి అన్నంలో కాస్త వేసి కొంచెం నెయ్యి
ఒక ముద్దలోకి తినిపించినా పర్వాలేదు, పిల్లలు తినేస్తారు. అట్లాగే ఈ శొంఠిని కొంచెం పసుపులో బాగా ఇలా కలిపేసి మనం బాలింతలకి ఇలా మోచేతుల దగ్గర, అరికాళ్ళకి, మాడు భాగంలో తలస్నానం చేసి వస్తారు కదా వాళ్ళు బాలింతలు, అప్పుడు బాగా వేడిగా అనిపిస్తుందండి. ఇది పోస్తే ఇలా బాగా నలిపేసి రుద్దేసేయాలి అరికాళ్ళు, అరిచేతులు, కొంచెం మాడుకి, మనం ఎక్కడైతే జాయింట్లు ఉన్నాయో అక్కడ బాగా రాసేస్తే కొంచెం మనకి ఒళ్ళు పెయిన్స్ అలాంటివి ఉంటాయి కదా బాలింతలకి, అవన్నీ తగ్గించేస్తాయి. మాకు అప్పుడు మా అమ్మ రాసేదండి. ఇదిగోండి ఇలా నలిపేసి, లేకపోతే మిక్సీ అయినా పట్టేసి వేయొచ్చండి. పసుపు, మన ఇంట్లో చేసుకున్న పసుపు, వాము 2 కలిపేసి బాగా మాడుకి రాసేయాలండి. ఒక 10 నిమిషాలు 5 నిమిషాలు ఎట్లా రాసేస్తే మన ఒంట్లో నిమ్మంతా లాగేసి కొంచెం వేడి అనిపిస్తుంది. ఎప్పుడు కాళ్ళు నొప్పులు అలాంటివి రావు. ఇప్పుడు వర్షాకాలంలో కొంచెం పెయిన్స్ ఎక్కువగా ఉంటాయి, చల్లగా ఉంటుంది, బాలింతలు ఆడకూడదు అంటారు కదా, అలాంటప్పుడు ఇలాంటి రెమెడీస్ బాగా పనిచేస్తాయి. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఉంటానండి. బాయ్ బాయ్. నమస్తే. బాయ్ బాయ్. నమస్తే.